กูบ่อยากด่าหยาบดอก เดี๋ยวกูสิบ่ได้โฆษณา เออ กูไม่เป็นแรดโง่ๆ อย่างพวกมึงหรอก จะบอกไว้ให้ เออ ว่าข่อยนะไปเอาหมากทุเรียนฟรี อีโคก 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 มึงนะไปเอาของฟรีมาปะวะ อิจฉาติ พุ้ย อิจฉา บ่ได้แดกทุเรียนคือกู อิจฉากู บ่มีปัญญาซื้อแน่นอน สูนั่น สิเอาเป็นหลังรถบัดนะฮะ ไม่มีปัญญาซื้อแน่นอน กูบอกไว้เลย เออ ไม่มีปัญญาแน่นอน ทุเรียนเยอะขนาดนั้นน่ะ สิตาย อิจฉาบังเบียด กูได้แดกหมากทุเรียน พวกมึงบ่ได้แดก บ่มีปัญญาซื้อแดก อยู่เมืองนอกบ่มีปัญญา มันแพง พี่น้องคะ มันแพง อีสมุนหมาก็บ่มีปัญญา อีสมุนหมาโปรโมทช่องให้มึงนะกัน มันก็บ่มีปัญญาซื้อแดกคือกัน ซื้อบ่ได้ หนังหนาแบบพวกสูน่ะ ซื้อราคาถูกๆ แบบกูบ่ได้ดอก เขาบ่ขายให้ จำไว้เลยนะ อย่ามาเว้าให้กูนะ อย่าเช่นนะ อย่าเช่นนะ ออกมาหลายๆ แน่ ช่องมันหน่อยโพด เปิดมาคนละช่อง คนละช่อง คนละช่องเลย ให้สูกัดกันบัดนี้ สูแย่งกันบัดนี้ แย่งยอดวิวกันบัดนี้ ยอดวิวก็กระจายเด้บัดนี้ อีนั่นก็ด่าเก่ง อีนี่ก็ด่าเก่ง อีนั่นก็ด่าเก่ง อีนี่ก็ด่าเก่ง เออ ของกูก็วิวกูก็เลยตก แล้วก็เลยปันฮะ ขอทานแดกให้สูไปเลย กูเลยแจกทานให้สูเลย ยอดวิวกูหายเด้ซะ เพราะสูไปเฮ็ดกระจายกระจายกระจายกันเบิดเด้ แข่งกันแหละ แข่งกันเอายอดวิวละสู แข่งกันเอายอดวิวเด้อ อิจฉาบังเบียด พี่น้อง เฮาไปซื้อทุเรียนมาแท้ๆ ว่าเฮาได้ของฟรีมา สงสัยสวนพ่อกับแม่มันมั่งขายให้ข่อยพี่น้อง โอ้ย หนังหนามันแลไม่มีสวนพี่น้อง หนังหนาแบบนั้นไม่มีสวน ไม่มีปัญญาซื้อทุเรียนแดกด้วยค่ะ ทุกคน อิจฉาพี่น้อง อิจฉากูได้แดกทุเรียน กูได้แดกเงาะ กูจะปากดี แล้วพวกมึงจะทำอะไร กูจะปากดี เออ เวลากูบ่อยู่ คือบ่เห็นหมาตัวใดมาถ่ายรูปบ้านกู